제2회 나디오. 안녕하세요. 나디오에 오신 분들 환영합니다. 오늘의 사연은 남친 앞에서 생일 터진 이야기입니다. 그럼 바로 볼게요. 익명으로 보내주셨습니다. 안녕하세요. 저는 중3 여학생입니다. 제가 남친이랑 어떤 놀이공원에서 디스코 팡팡을 타다가 생리가 터졌습니다. 그때 예정일인데 깜빡하고 그냥 탔습니다. 생리대도 안 하고요. 그래서 피가 허벅지 사이로 나오더군요. 뒷방은 계속 돌아가고요. 그걸 DJ분이 보시고 저에게 생리대를 빌려주셨어요. 뒷방을 멈추시고요. DJ분은 여자였어요. 그래서 남친이 이해했는지 빨리 갔다 오라고 했어요. 그때 얼마나 쪽팔렸던지 어떤 여자분이 그걸 알고 있으셨던지 제가 나오고 나서 괜찮냐고 물어보셨어요. 그래서 쪽팔리고 눈물도 조금 났답니다. 고마워서요. 그래서 전 남친한테 달려갔어요. 그랬더니 남친이 안아주면서 괜찮냐고 해주었어요. 그래서 괜찮다고 하고 집으로 돌아갔습니다.